จักหน่อย อุ๊ย โอ้ย จักสิแม่นเปิดประตูเขา คุณหนู คุณหนูพลาดเลยจังได๋ คุณหนูต้องเปิดแฮงกว่านี้ มื้อหลังคุณหนูเต็มพลัง ปั่นคุณหนูสิได้ไข่กับต้มมาม่าหลายกว่านี้เด้อ คลิปนี้สิปังดังแรงอยู่ คุณหนูเปิดออกตึ้มใส่มันนี่ ทำมาสดๆ เลย เมนูคนป่วย อย่าบอกปอบ มึงสิว่ามึงป่วยซั่นติ กระแดะ ไปโรงพยาบาลเลย มันบ่แม่นดอก บักพาก มึงอย่ามาเว้า เอามากินคนไข้ กินได้เบิดทุกคนนั่นล่ะ อย่ามาส่วนมากส่วนหยังเถาะ ส่วนหยังเขาก็กินเบิดนั่นล่ะ อย่ามากระแดะกระแดง ตอแหล พี่น้องก็บอกว่า พี่น้องใดอีก ป้าขอได้บ่ แม่ขอได้บ่ พี่น้องฝ่ายใดอีก ป้าใดอีก ขอทางใดอีก เห็นผู้เจ้าสองสามมื้อมานี่ บ่ค่อยเห็นตอบโต้พี่น้องเนาะ บ่ล่ะว่า โอ้ย อย่ามากระแดะกระแดงมา อย่าพาไปตอบโต้พวกเขาเถาะ พวกเขา บ่มี บ่มักเฮา ไม่มี ให้เฮาเว้าขนาดใด บ่ต้อง ให้เฮาเฮ็ดขนาดใด ปกป้องขนาดใด คนมันทางมันก็ทางคือเอาน่ะ ถูกต้อง มาเฮ็ดให้เฮาคือเขา ถูกต้อง อยู่แบบนี้ล่ะดีแล้ว ถูกต้อง มัน แม่เบิ่งคลิปแม่เบิ่งจนจบเลยเด้ ถูกต้อง คันผู้เจ้าเฮ็ดคลิปมอยๆ แม่บัดนี้แม่เบิ่งจนจบ เอ้ย กูอยากฮู้ว่าแม่ใด ปฏิทินอภิสิทธิ์ มีอภิสิทธิ์ในชีวิตกูคักแท้ พยายาม โธ่ กูอยากหัวตัว บ่อยากตอบโต้แล้วล่ะ ข้อยก็เมื่อย ปล่อยวางเอา แม่ใด เมื่อเฮาเว้าความจริงให้ฟัง แม่ปากโยดนี่บ่ ต้องการที่บ่แม่นตอบโต้ เอ้ย บักพาก ไอ้สรรหามาเว้ามาว่า อธิบาย เออ จิตของเฮา เฮ็ดให้มันได้เด้อลูก เฮ็ดให้มันได้จักสามมื้อเด้อ มื้อนี้มื้อสองเด้อลูกเด้อ เอาลูก เอาเฮ็ด เอา เฮ็ดให้มันได้เด้อ เดี๋ยวแม่บ่เบิ่งคลิปให้จนจบเด้อ เฮาแค่มาเว้าความในใจความรู้สึกของเฮาที่ฮักลูกฮักเต้าคือกัน ปกป้องครอบครัวเฮานะ ก็ติงโต แม่ใหญ่ แม่ทางใดน้อ คือสิมีอภิสิทธิ์คักแท้ในชีวิตสูนี่ สูเฮ็ดมา 5-6 7 ปีนี่ แม่ผู้นี้เป็นอยู่ไส เขาที่เขามาชมคลิปมาปล่อยมาหยังเนี่ย บ่ได้มาปล่อย มาเว้าความจริง เห็นตามที่สูเว้านี่ล่ะ บ่ต้องตอแหล บักตะเงิกตะแงก บ่ได้ บ่ต้องบล็อกดอก นั่น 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 ร่างวิญญาณมาแฝงเลย กูบอกแล้ว ว่าบ่แม่นจริง กูบอกแล้ว วิญญาณมาบังเลยมึง กูบอกแล้ว วิญญาณสิมาเอามึงอะ กำลังใจให้ อ้าว แม่งยังมาจับกล้องไว้พี่น้อง วิญญาณล่ะมึง มันสิมาเอามึง ถึงสิเป็นสิ่งที่ผ่านมา ถึงสิเว้าคำหยาบ เรื่องจริงค่ะ ไม่ต้องสตอ ไม่ต้องสตอบักตาบ ก็ปานนี้ก็ เออ เฮ็ดให้มันได้บักหล่า บักหล่าเด้อ แม่สิมึงให้จนจบคลิปเด้อบักหล่าเด้อ เฮาก็ให้มันเข้าทางพวกช่องแค เข้าทางซุมดูดคลิปเฮาอะนะ ถ้าเขาบอกว่าถ้าเกิดว่าเราทำดี เราไม่สนใจ เราทำคลิปของเราไป ใครจะดูดคลิป ใครจะออกมาแฉยังไง เขาจะยังไงก็ช่างเขา ถ้ามันไม่เป็นความจริง ความจริงเป็นสิ่งไม่ตาย เลิศแม่นี่ คุณแม่ แม่นี่ แม่ใดนี่ กูอยากรู้ เว้าถืกคัก กูอยากนอนดากดมเด้ แม่ใดน้อ มึงจะมาบอกมันแต่โดนๆ จัก 7 ปีพุ้นแหม มันสิบ่ได้ เราก็ว่า อันวิบัติชิบหายปานนี้แหม ปาดโธ่ กูอยากนำหาเราเด้ เราก็บอกว่า บ้านเขามีตังค์อยู่แล้ว เออ แม่น ผู้ใดเฮ็ดจั่งใด ผู้ใดได้เขา โอ้โห แม่นี่อยู่ไสบอกกูแหน่เถาะ กูอยากไปย้อดากลาวดม ขอบคุณหลายๆ ปาดโธ่ ก็บ่ว่าบอกตั้ง 7-8 ปี ว่าซั่นก็สิบ่ล้มละลายปานนี้ ก็สิเสียบ้านเสียรถ เออ เสียฮอดเงิน สิบ่ได้เฮ็ดหน้าบูดๆ เฮ็ดจั่งซี้ สิได้กินดีอยู่ดี แล้วก็สิบ่อยากเอามาตอบมันนะพี่น้อง เออ นั่นล่ะ เสียแม่เพิ่นซะล่ะ เออ ถูกต้องแล้วล่ะ 7-8 ปีเพิ่นจะได้นิสัยเนาะ แม่ก็ได้ แม่ก็บ่มาแต่โดนๆ เออ แม่เนาะ แม่เนาะ เพิ่งมาหยังแม่ แม่ น้ำพริกกินไม่ได้มันเผ็ด อย่านะ คุณหนูอย่าแล่นมาคว่ำมันถ้วยต้มมันข้าวต้มคุณพ่อนะ เอาเบิดแล้ว คุณหนูคว่ำเบิดเมื่อกี้น่ะ อยากกินน้ำเผ็ดๆ นี่มัน เอ้ย คุณหนูมาคว่ำถ้วยของคุณพ่อเบิด คุณพ่ออุตส่าห์ว่าจะจ่งไว้กิน เฮ้ย อยากโชว์กินข้าวต้มมาติ อยากโชว์กินนะพี่น้อง มึง กูเป็นมึงเด็กน้อยอนุบาลกินดอกบัวคาน ที่เป็นตามึงคนนี้ บ่กินให้ข่อย ขวาตามึงเอ้ย อยากบอกว่าพี่น้อง ก็บอกจนว่าเพิ่นโทรมาถึง Messenger แล้วว่าบ่ต้องโต้ตอบเลย เอ้า บ่บอกก็บ่บอกพี่น้อง ทั้งๆ ที่ข่อยก็อยากบอกความรู้สึก เออ คุณแม่จะมาบังคับชีวิตจิตใจเขา เดี๋ยวเขาสูนนี่เขาด่าเด้อ บ่ให้เงินเนี่ย แม่เอาไปพี่น้อง เออ เขาอยากตอบโต้ เจ้ามาห้ามเขาอ่ะ นะ โทรมาบอกกัน ร้อยใหญ่แน่เด้อพี่น้อง โอเค อยากใส่จั่งใดก็ว่าไป จัดแต่งเอาบัดนี้ ผิดกันอยู่พี่น้อง แม่มันเนี่ยเนาะ สมรสบ่ได้จดในทะเบียนนำเขา ผิดกันแล้ว สิเป็นจะได้เป็นจิตสำใต้สำนึกบ่เนาะ ผู้อ่านสิจักมื้อเนาะ ขอต้มไป ผัวเมียมีผิดกันบ้างเป็นธรรมดาล่ะ อย่าตื่นเต้นทะลาเอ้ย ได้กินจักหน่อย ความจริง อ้าว คุณหนู เปิดที่นี่ก็เป็นติคุณหนู